Hi students, welcome to HIP YouTube channel. Students, ee video lo manam Sunday mock paper 31 explanation chuddam. So first question, in triangle ABC DE is parallel to AC. Triangle ABC icharandi. Tribhujam ABC lo, ABC tribhujam lo DE anedi, DE anedi AC line ki samantaranga undani cheptunnadu. सो डी लाइन की डी लाइन अनेది एसी लाइन की సమాంతరంగా ఉంది సో అయితే ఇఫ్ ఏబి ఇస్ ఈక్వల్ టు 10 సో కంప్లీట్ ఏబి అనేది 10 సెంటీమీటర్లు మరియు ఏడి ఇస్ ఈక్వల్ టు 4 ఏడి ఇస్ ఈక్వల్ 4 ఇచ్చారండి సో పారలల్ గా ఉందంటే వి సిమిలర్ ట్రయాంగిల్ సరూప త్రిభుజాలు అవుతాయండి సో సరూప త్రిభుజాలు అయినప్పుడు ఏబి లెంగ్త్ 10 ఉందంటే ఆల్ సైడ్స్ కూడా 10 పార్ట్స్ 10 పార్ట్స్ ఉంటుంది బీసీ లెంగ్త్ 10 పార్ట్స్ ఏసీ లెంగ్త్ 10 పార్ట్స్ ఉంటుంది इकड AD 4 पार्ट्स अंटे BD इज ईक्वल 6 पार्ट्स अवुतुंदि BD 6 पार्ट्स अंटे BE आल्सो 6 पार्ट्स अवुतुंदि टोटल 10 अंटे अप्पुडु EC इज ईक्वल 4 पार्ट्स अवुतुंदि BE इज ईक्वल 6 पार्ट्स EC इज ईक्वल 4 पार्ट्स अदि रेशियो अंडि एग्जाक्टली सेंटीमीटर्स कादु एग्जाक्टली लेंथ कादु अदि इदि रेशियो अन्नट्टु ओके सो इदि मात्रम एग्जाक्टली 10 सेंटीमीटर्स अनेदि लेंथ अदि 10 सेंटीमीटर्स लेंथ उंटे इक्कड 10 पार्ट्स उंडाली रेशियो पार्ट्स अदि 6 పార్ట్స్ 4 పార్ట్స్ అంటే మనం ఫైండ్ అవుట్ చేయాల్సింది CE is to B CE 4 పార్ట్స్ is to B 6 పార్ట్స్ 4:6 ఆన్సర్ వచ్చేసి 2:3 అవుతుంది సిమిలర్ ట్రయాంగిల్స్ కాన్సెప్ట్ అండి రేషియో అనేది ఈక్వల్ గా ఉండాలి నెక్స్ట్ క్వశ్చన్ ఫర్ ఏ ట్రయాంగిల్ ABC DEF ఆర్ ది మిడ్ పాయింట్స్ ఆఫ్ సైడ్స్ ABC అండి ABC త్రిభుజంలో DEF లనేవి मध्य रेखल मध्य बिंदु डीएफ अने मध्य बिंदु अदा त्रिभुज में इला मिड पाइंट टोटल ट्रायंगल अने मोतम त्रिभुजने सर्व सामन वैशाल्या विभजन बड़ी नाग वैशाल्या विभजी मोतम वैशाल्यम एरिया वे 24 उंटे अंदर मन की डीएफ अने वन पार्ट उ 4 पार्ट्स की 24 అయితే 1 పార్ట్ వచ్చేసి 6 స్క్వేర్ యూనిట్స్ అవుతుందండి 1/4 ఉండాలి టోటల్ లో 1/4 ఉండాలి నెక్స్ట్ క్వశ్చన్ ఇఫ్ ఎ ట్రైన్ డిపార్ట్స్ ఫ్రమ్ ఢిల్లీ టు ఎట్ ఢిల్లీ ఎట్ 6:50 am అండ్ రీచెస్ డెహ్రాడూన్ ఎట్ 1 pm సో ఒక రైలు అనేది ఢిల్లీలో స్టార్ట్ అయ్యిందండి డెహ్రాడూన్ కి వెళ్తుంది ఢిల్లీలో 6:50 కి స్టార్ట్ అయిన ట్రైన్ డెహ్రాడూన్ చేరుకోవడానికి 1 pm టైం పట్టిందండి అంటే మొత్తం ట్రావెలింగ్ టైం వచ్చేసి ट्रावेलिंग टाइम वो 6 hours 10 minutes 6 hours 10 minutes मल्ली अगेन मल्ली एंड देन ट्रावेल बैक टू दिल्ली इन 5 hours डेहराडून वेली मल्ली रिटर्न दिल्ली की 5 hours 20 minutes 5 hours 20 minutes अंटे दिल्ली डेहराडून वेली डेहराडून दिल्ली की रावडानिकी कंप्लीट 6 + 5 = 11 इक्कड 30 अंडी 11 hours 30 minutes टाइम पड़ती 11 hours 30 minutes टाइम पड़ती 11 hours 30 minutes टोटल ट्रावेलिंग की सगटु वेगम इच्चारंटे वेल्लडान की वेगम मल्ली रावडान की वेगम मोत्तं कलिपि सगटु वेगम 120 किलोमीटर पर अवर इच्चारु 120 किलोमीटर पर अवर इस्ते आ रेंडिंटि मध्य दूरं डेहराडून की ढिल्ली की मध्य दूरं कनुक्कोवालि सगटु वेगम इच्चारु काबट्टि सगटु वेगम इंटू कालं वेशाम अनुकोंडि मोत्तं डिस्टेंस वस्तुंदि 11 hours 30 minutes इंटू 120 किलोमीटर पर अवर अंडि 120 किलोमीटर पर अवर मन का वेली रावानी मोतम डिस्टेंस अंडी मन को ओनली वन वे डिस्टेंस काबी बै टू वे सरपोदी बै टू वे 60 वस्तु 11 hours 30 minutes इंटू 60 अवतनी इंटू 60 अवतनी 11 × 6 = 660 प्लस 30 मिनट्स अंटे हाफ एन अवर 30 किलोमीटर्स 660 प्लस 30 690 किलोमीटर्स टोटल डिस्टेंस 690 किलोमीटर्स ट्रैवलिंग टाइम 11 अवर्स 30 मिनट्स एवरेज स्पीड 120 अंडी 11 अवर्स 30 मिनट्स इंटू 120 मन को वन वे डिस्टेंस कावाली आफ् बाय टू 690 किलोमीटर्स वस्तुंदी नेक्स्ट क्वेश्चन रूट 90 प्लस रूट 90 प्लस रूट 90 एंड सो ऑन टाइप आफ् क्वेश्चन्स वच्चिनप्पुडु इनसाइड रूट लो उन्न वाल्यूनी रूट लो उन्न वाल्यूनी కో ప్రైమ్ నంబర్ సహప్రదాన సంఖ్యల గుణకాలుగా మల్టిపుల్స్ గా రాసుకుంటే సరిపోతుంది సో 90 ని ఎలా రాసుకోవచ్చు 10 * 9 రాయొచ్చుండి 10 * 9 ఇక్కడ ప్లస్ ఉంది కాబట్టి లార్జర్ నంబర్ 10 అవుతుంది ఆన్సర్ ఇన్ కేస్ 90 - 90 - ఉంది అనుకోండి ఆన్సర్ 9 అవుతుంది
Next question. Find the average of 1 cube plus 2 cube plus 3 cube and so on 20 cube. So, సహజ సంఖ్యల మొదటి గణాల మొత్తం అండి. So, గణాల మొత్తం ఫార్ములా ఏముంటుంది? N into N plus 1 cubes total అండి. By 2 whole square అండి. ఫార్ములా వచ్చేసి N into N plus 1 by 2 whole square. First N natural numbers. Cubes of first N natural numbers అండి. So, sum వచ్చేసి మొత్తం వచ్చేసి N into N plus 1 by 2 whole square అండి. మనకు సగటు కావాలంటే రాశుల మొత్తం by రాశుల సంఖ్య. Sum of observations by number of observations. 20 into 21 by 2 whole square by 20 వస్తుంది number of observations. 2 1 time, 2 10 times. 10 into 21 అంటే 210 అండి. 210 square అంటే 210 into 210 by 20 వస్తుంది. కంప్లీట్ క్యాలిక్యులేషన్ చేయాల్సిన అవసరం లేదు. 0 0 క్యాన్సిల్ అవుతుంది. 0 0 క్యాన్సిల్ అయితే ఇక్కడ 2 తో క్యాన్సిలేషన్ చేస్తే 105 వస్తుందండి. 105 అంటే యూనిట్ డిజిట్ 5. ఒకట్ల స్థానంలో 5 ఉండాలి. ఆప్షన్ ఒకటే ఉంది. 2205 ఒకట్ల స్థానంలో 2205 ఉన్నది. 5 ఉన్నది ఒకటే ఉంది కాబట్టి ఆప్షన్ 3 2205 అండి. నెక్స్ట్ క్వశ్చన్. ద యావరేజ్ మంత్లీ శాలరీ ఆఫ్ జగదీష్ ఈ 75,000 ఫర్ 12 మంత్స్. సో జగదీష్ యొక్క 12 నెలల యొక్క సగటు శాలరీ 75,000 ఉంది. సో అందులో ఇఫ్ ద శాలరీ హీ రిసీవ్డ్ జనవరి అండ్ ఫిబ్రవరి ఈజ్ రిమూవ్డ్. జనవరి మరియు ఫిబ్రవరిలో అతనికి వచ్చిన శాలరీని కనుక మనం తీసేస్తే అతని మిగిలిన నెలలకు సగటు అనేది ఏమవుతుందంట 15,000 అనేది డిక్రీజ్ అవుతుందండి. అంటే సగటు ఏమవుతుంది 15,000 తగ్గుతుంది ఒక్కొక్క నెలకి. సగటు అంటే ఒక్కొక్క నెలకండి. వన్ వన్ మంత్కి 15,000 డిక్రీజ్ అయితే కంప్లీట్గా ఉన్న మంత్స్ ఎన్నండి 10 మంత్స్ ఉన్నాయి. ఈచ్ మంత్కి 15,000 డిక్రీజ్ అవుతుంది రైట్. కంప్లీట్గా డిక్రీజ్ అవుతుంది 15,000 × 10. కానీ మనం సప్రాక్ట్ చేస్తున్నది 2 మంత్స్ కాబట్టి యావరేజ్ ఆ 2 నెలల సగటు కావాలనుకుంటే బై 2 చేస్తే సరిపోతుంది. బై 2 చేస్తే 2 1 టైమ్ 2 5 టైమ్స్ 15 × 5 75,000. ఓకే ఇక్కడ 75,000 డిక్రీజ్ అయిందంటే అక్కడ మనం తీసేస్తున్న 2 మంత్స్కి 75,000 ఇంక్రీజ్ అవ్వాలి. ఆల్రెడీ సగటు 75,000 ఉంది, ఇప్పుడు ఎక్స్ట్రా 75,000 వచ్చిందండి. 75 + 75 150,000 అవుతుంది. సింపుల్ క్వశ్చన్. ఏదైనా గ్రూప్లో నుంచి మెంబర్స్ని మనం లెఫ్ట్ తీసేస్తున్నాం అనుకుంటే సగటు డిక్రీజ్ అయిందంటే లెఫ్ట్ అవుతున్న నెంబర్స్ మనం తీసివేస్తున్న నెంబర్స్ యొక్క సగటు అనేది పెరగాలి. ఓకే ఆల్రెడీ 75,000 ఉంది, ఇక్కడ 15,000 10 మంత్స్ కంటే కంప్లీట్గా యావరేజ్గా 75,000 డిక్రీజ్ అవుతుంది. ఇక్కడ డిక్రీజ్ అయిందంటే అక్కడ ఇంక్రీజ్ అవ్వాలి. 75 + 75 150,000 ఆన్సర్ అవుతుంది. సో నెక్స్ట్ క్వశ్చన్ సింపుల్ క్వశ్చన్ అండి. ద రేషియో ఆఫ్ ఇన్కమ్ అండ్ ఎక్స్పెండిచర్ ఈజ్ 7:5. ఇన్కమ్ అనేది 7 పార్ట్స్ ఉంది, ఎక్స్పెండిచర్ అనేది 5 పార్ట్స్ ఉందండి. సో ఇన్కమ్ ఈజ్ ఇంక్రీజ్డ్ బై 50%. సో ఇక్కడ 7 అనేది 50% ఇంక్రీజ్ చేస్తే పాయింట్స్లో వస్తుంది. జనరల్గా పాయింట్స్ అవాయిడ్ చేయడానికి 70 and 50 తీసుకుంటున్నాను. 70 and 50 తీసుకుంటే 50% ఇంక్రీజ్ అయిందంటే 35 అవుతుందండి. 35 అవుతుంది. కానీ ఎక్స్పెండిచర్ 20% డిక్రీజ్ అయింది. 20% డిక్రీజ్ అయిందంటే -10 అవుతుంది. -10 అయిందంటే అప్పుడు సేవింగ్స్ ఏమవుతుందండి 45 అవుతుంది. ఇన్కమ్ 35 ఇంక్రీజ్ అయినా ఎక్స్పెండిచర్ డిక్రీజ్ అయిందంటే అర్థమేంటి? సేవింగ్స్ ఇంక్రీజ్ అవుతుందండి. సేవింగ్స్ 10 ఇంక్రీజ్ అవుతుంది. కంప్లీట్గా ఇన్కమ్ ఎంత ఉందో అంత సేవింగ్స్ చేస్తున్నాడు. 35 + 10 = 45 అవుతుంది. సేవింగ్స్ వచ్చేసి ఎంత అవుతుందండి 45 అవుతుంది. సో ఇప్పుడు ఏమన్నారు, మరియు వ్యయం 20% ప్రారంభ వ్యయం ఎంత అన్నాడండి. సో ఇనిషియల్ ఎక్స్పెండిచర్ ఈజ్ 15,000 ఇచ్చారండి. ఇనిషియల్ ఎక్స్పెండిచర్ ఎంత ఉందండి 50 పార్ట్స్ ఉంది. 50 పార్ట్స్కి 15,000 అయితే ఫైనల్ సేవింగ్స్ కావాలి. ఇనిషియల్గా 70లో 50 రూపీస్ ఖర్చు చేస్తున్నామంటే సేవింగ్స్ ఎంత అండి 20. ఫైనల్గా సేవ్ చేస్తున్న సేవింగ్స్ ఎంత అండి 45. 20 + 45 = 65. సో 65 పార్ట్స్ ఎంత అవుతుంది? 50 పార్ట్స్కి 15,000 అయితే 65 పార్ట్స్. 70 ఇన్కమ్ ఉంది, ఎక్స్పెండిచర్ 50 అండి, సేవింగ్స్ 20 అవుతుంది. ఇన్కమ్ 50% ఇంక్రీజ్ అయింది, 35 అయింది. ఎక్స్పెండిచర్ 10% డిక్రీజ్ అయిందండి. 20% డిక్రీజ్ అయిందంటే 10 డిక్రీజ్ అయిందంటే అప్పుడు సేవింగ్స్ 45 అవ్వాలి. సేవింగ్స్ 45 ఇంక్రీజ్ అవ్వాలి. సో 20 ఆల్రెడీ ఉంది, 45, టోటల్ 65. మనం కనుక్కోవాల్సింది ఫైనల్ సేవింగ్స్. ఫైనల్గా చివరిగా వచ్చిన పొదుపు కనుక్కోవాలి. ఆ పొదుపు 65 భాగాలు అవుతుంది. 50 భాగాలు 15,000 అయితే 65 భాగాలు వచ్చేసి క్రాస్ మల్టిప్లై చేస్తే 19,500 అండి. నెక్స్ట్ క్వశ్చన్ ఏజెస్ సంబంధించిందండి. చాలా చాలా ఈజీ క్వశ్చన్. పాల్ ఫాదర్ వాజ్ 38 ఇయర్స్ ఆఫ్ ఏజ్ వెన్ షీ వాజ్ బోర్న్. సో ఆమె
పుట్టినప్పుడు వాళ్ళ ఫాదర్ వయసు 38 సంవత్సరాలండి 38 సంవత్సరాలు. వైల్ హెర్ మదర్ వాజ్ 36 ఇయర్స్ ఓల్డ్ వెన్ హెర్ బ్రదర్ 4 ఇయర్స్ యంగర్ దాన్ హెర్ వాజ్ బోర్న్. ఆమె కంటే 4 సంవత్సరాలు చిన్న ఉన్న వాళ్ళ బ్రదర్ పుట్టినప్పుడు వాళ్ళ మదర్ వయసు 36 సంవత్సరాలండి. అంటే ఆమె పుట్టిన 4 సంవత్సరాల తర్వాత వాళ్ళ బ్రదర్ పుట్టాడు కదా, ఆమె పుట్టిన 4 సంవత్సరాల తర్వాత వాళ్ళ బ్రదర్ పుట్టినప్పుడు వాళ్ళ మదర్ వయసు 36 సంవత్సరాలు అయితే ఆమె పుట్టినప్పుడు అంటే 4 ఇయర్స్ బ్యాక్ వస్తే ఆమె వయసు, వాళ్ళ మదర్ వయసు ఏమవుతుందండి 32 ఇయర్స్ అవుతుంది. 36 ఇయర్స్ 4 ఇయర్స్ తర్వాత అండి, ప్రజెంట్ 32 అవుతుంది, డిఫరెన్స్ ఎంత అండి 6. సో ఆన్సర్ వచ్చేసి 6 ఇయర్స్. వాళ్ళ పేరెంట్స్కి ఏజ్ గ్యాప్ ఎంత ఉందండి 6 ఇయర్స్. నెక్స్ట్ క్వశ్చన్ స్టాటిస్టిక్ రిలేటెడ్ క్వశ్చన్ అండి. వాట్ ఈస్ ద మీన్ ఆఫ్ ది మీడియన్ అండ్ ద మోడ్ ఆఫ్ ది డేటా? సో డేటా ఇచ్చారండి, డేటా యొక్క సగటు, మధ్యగతం మరియు బహుళకం యొక్క సగటు కావాలి మనకు. ఇక్కడ మధ్యగతం అంటే ఏం లేదండి, ఇచ్చిన సిరీస్ని ఆరోహణ లేదా అవరోహణ క్రమంలో, ఇంక్రీజింగ్ ఆర్డర్ ఆర్ డిక్రీజింగ్ ఆర్డర్లో కన్వర్షన్ చేసుకుంటే, రాసుకుంటే మధ్యగా వచ్చే నెంబర్సే మధ్యగతం అవుతుందండి. మధ్యగా వచ్చే నెంబర్స్ ఇక్కడ ఎన్ని నెంబర్స్ ఉన్నాయో కౌంట్ చేస్తే టోటల్ 14 నెంబర్స్ ఉన్నాయండి. 14 నెంబర్స్ ఉన్నాయంటే ఏ నెంబర్ కావాలనుకుంటే 14 + 1/2 నెంబర్ అండి. ఓకే, 14 + 1/2 అంటే 15/2, 7.5 అంటే 7.5 అంటే 7 and 8 నెంబర్స్ యొక్క సగటే మనకు మధ్యగతం అవుతుంది. ఓకే, 7 and 8 నెంబర్స్, 7 and 8 నెంబర్స్ ఏమవుతాయో చెక్ చేద్దాం. సో ఇక్కడ ఇంక్రీజింగ్ ఆర్డర్లో రాస్తున్నానండి, ఇంక్రీజింగ్ ఆర్డర్లో రాస్తే 13, 1, 2, 14, నెక్స్ట్ వచ్చే నెంబర్ 3, 4, 5, 6, 7, 8, 8 నెంబర్ 17 అవుతుంది, 7th నెంబర్ 16 అవుతుందండి. ఈ రెండింటి యొక్క సగటు కావాలి. ఇంక్రీజింగ్ ఆర్డర్లో రాస్తున్నానండి, రిపీట్ అయిన నెంబర్స్ అయినా పర్వాలేదు, ఇంక్రీజింగ్ ఆర్డర్లో రాయాలి. 13 2 టైమ్స్ ఉంది 13, 13, 14 2 టైమ్స్ ఉంది 14, 14, 15 2 టైమ్స్ ఉంది 15, 15, 16, 17 తీసుకుంటే 16 అనేది 7th నెంబర్ అవుతుంది, 17 అనేది 8th నెంబర్ అవుతుంది. 16 + 17/2 ఎంత వస్తుందండి 16.5 వస్తుంది. అంటే వీటి యొక్క మీడియన్, మధ్యగతం ఏమవుతుందండి 16.5 అవుతుంది. నెక్స్ట్ మోడ్. మోడ్ అంటే బహుళకం, ఎక్కువ నెంబర్ ఆఫ్ టైమ్స్ రిపీట్ అయిందండి. ఇక్కడ ఎక్కువ నెంబర్ ఆఫ్ టైమ్స్ రిపీట్ అయింది అబ్జర్వ్ చేస్తే 93 టైమ్స్ రిపీట్ అయిందండి. అంటే ఇక్కడ మీడియన్ ఏమవుతుంది, బహుళకం ఏమవుతుందండి మోడ్ 19 అవుతుంది. ఈ రెండింటికి 19 + 16.5 ఈ రెండింటి యొక్క సగటు కావాలి. 19 + 16.5/2 17.75 వస్తుందండి. ఓకే, బహుళకం అంటే ఎక్కువ నెంబర్ ఆఫ్ టైమ్స్ రిపీట్ అవ్వడం అండి, మధ్యగతం మీడియన్ అంటే ఇంక్రీజింగ్ ఆర్డర్ డిక్రీజింగ్ ఆర్డర్లో రాసుకుంటే ఎగ్జాక్ట్లీ మిడిల్ పొజిషన్లో ఉన్న నెంబర్ కావాలి. నెక్స్ట్ క్వశ్చన్, ఇఫ్ ఎక్స్ ఈజ్ ఈక్వల్ 164/169 +333/337 -727/726 దెన్ వాట్ ఈస్ ద యూనిట్ డిజిట్ ఆఫ్ ఎక్స్? ఎక్స్ యొక్క ఒకట్ల స్థానంలోని సంఖ్య కావాలి. పవర్స్ ఎక్కువగా ఉన్నాయని భయపడాల్సిన అవసరం లేదు. జస్ట్ మనకు ఒకట్ల స్థానంలో ఉన్న సంఖ్య కావాలనుకుంటే ఎన్ని సంఖ్యలైనా యాడ్ చేయండి, ఆ సంఖ్యల యొక్క ఒకట్ల స్థానంలో ఉన్న సంఖ్యను కలిపితే సరిపోతుంది. ఆరు తీసేస్తే ఆ ఒకట్ల స్థానంలో ఉన్న సంఖ్యలను మాత్రమే తీసుకుంటే ఆన్సర్ మనకు ఫైనల్గా వస్తుందండి. సో ఇక్కడ మనం అబ్జర్వ్ చేయాల్సింది ఒకట్ల స్థానంలో ఏం సంఖ్యలు వస్తాయి, అంకెలు వస్తాయి అనేది కనుక్కోవాలి. ఇక్కడ 164/169 ఉందండి, 4 పవర్ అబ్జర్వ్ చేస్తే 4 పవర్ 1 ఎంత అవుతుందండి 4 అవుతుంది, 4 స్క్వేర్ ఎంత అవుతుందండి 16 అవుతుంది, 4 క్యూబ్ 64 రిపీట్ అవుతుందండి. అంటే 4 పవర్ ఆడ్ నెంబర్ ఉంటే 4 వస్తుంది, బేసి సంఖ్య ఉంటే, 4 పవర్ ఈవెన్ నెంబర్ సరి సంఖ్య ఉంటే 6 వస్తుంది. ఇక్కడ 169 అనేది ఆడ్ నెంబర్ కాబట్టి 164/169 యొక్క ఒకట్ల స్థానంలో సంఖ్య 4 వస్తుంది. ప్లస్ 3 పవర్ ఇచ్చారండి, 3 పవర్ అంటే 4 టైమ్స్ రిపీట్ అవుతుందండి, సైకిల్ లెంత్ 4 అవుతుంది. 3 పవర్ 1 3 3 పవర్ 1 3 3 స్క్వేర్ 9 అవుతుంది, 3 క్యూబ్ 27 అంటే 7 అవుతుంది, 3 పవర్ 4 81 అంటే 1 అవుతుంది. సో 3 9 7 1 రిపీట్ అవుతూ ఉంటాయండి, 3 9 7 1 3 9 7 1 మనకి పవర్ని 4తో భాగిస్తే రిమైండర్ శేషం 1 వస్తే 3 అవ్వాలి, శేషం 2 వస్తే 9 అవ్వాలి, శేషం 3 వస్తే 7 అవ్వాలి, శేషం 0 వస్తే 1 అవ్వాలి. సో ఇప్పుడు మనం అబ్జర్వ్ చేయాల్సింది 337ని 4తో భాగించాలి,
ఫోర్ తో భాగించాలంటే కంప్లీట్ నెంబర్ ని భాగించాల్సిన అవసరం లేదు చివరి రెండు అంకెలను భాగిస్తే సరిపోతుంది 37/4 చేశామనుకోండి రిమైండర్ శేషం ఎంత వస్తుందండి 1 వస్తుంది 1 వస్తే 1 ల స్థానంలో ఏముంటుందండి 3 ఉంటుంది మైనస్ సేమ్ యాజ్ ఇట్ ఇస్ మళ్ళీ 7 కి కూడా అంతేండి 26 ని 4 తో డివైడ్ చేస్తే 26 ని 4 తో డివైడ్ చేస్తే 4 6 24 4 6 24 2 మిగులుతుందండి 7 స్క్వేర్ అంటే ఎంత అవుతుందండి 9 వస్తుందండి సో 4 + 3 7 7 - 9 అంటే 1 ల స్థానంలో ఏమవుతుందండి 6 8 అవుతుందండి 17 - 9 అంటే ఎంత అవుతుందండి 8 అవుతుంది సో ఆన్సర్ 8 వస్తుందండి 1 ల స్థానంలో 8 వస్తుందండి మనకి నెక్స్ట్ క్వశ్చన్ ఇఫ్ ద సమ్ ఆఫ్ టు నంబర్స్ ఇస్ 125 రెండు సంఖ్యల యొక్క మొత్తం 125 అంటండి x plus y is equal to 125 నెక్స్ట్ అండ్ వన్ ఆఫ్ ది నంబర్ ఇస్ ది సమ్ ఆఫ్ ది 50 అండ్ హాఫ్ ఆఫ్ ది సెకండ్ నంబర్ అండి వన్ ఆఫ్ ది నంబర్ అంటే x అనేది దేనికి సమానం అని చెప్తున్నాడు 50 మరియు రెండో సంఖ్యలోని సగానికి సమానం అని చెప్తున్నాడు అండి 50 కి రెండో సంఖ్యలో సగానికి కలిపితే మొదటి సంఖ్య వస్తుంది అని చెప్తున్నాడు అండి అయితే ఫైండ్ ది ట్వైస్ ఆఫ్ ది స్మాలర్ నంబర్ చిన్న సంఖ్య యొక్క రెండు రెట్లు ఎంత అవుతుంది కనుక్కోవాలి సింపుల్ క్వశ్చన్ ఇక్కడ x = 50 + y / 2 ఉంది కాబట్టి ఇక్కడ సబ్స్టిట్యూట్ చేశాం అనుకోండి y 50 + y / 2 అంటే 3 / 2 వస్తుందండి 3y / 2 = 50 మైనస్ అయితే 75 అవుతుంది అంటే y = ఏమవుతుందండి 50 వస్తుంది y = ఏమొస్తుందండి 50 వస్తుంది y = 50 అంటే x = ఏమవుతుందండి 75 అవుతుంది స్మాలెస్ట్ నంబర్ ఏంటి 50 50 అనేది స్మాలెస్ట్ నంబర్ దానికి 2 టైమ్స్ ఎంత 100 సో ఆన్సర్ వచ్చేసి 100 సింపుల్ క్వశ్చన్ x + y = 125 x = 50 + 5 y / 2 ఇక్కడ సబ్స్టిట్యూట్ చేస్తే y + y / 2 అంటే 3y / 2 అవుతుంది మైనస్ 50 చేస్తే 75 అవుతుంది ఆన్సర్ వచ్చేసి స్మాలర్ వాల్యూ 50 ఉంది 2 టైమ్స్ అంటే 100 అవుతుంది నెక్స్ట్ క్వశ్చన్ విచ్ ఆఫ్ ది ఫాలోయింగ్ ఇస్ ఏ ట్రైనోమియల్ అండి సో ట్రైనోమియల్ అంటే 3 టర్మ్స్ ఉండాలండి క్లియర్ గా అబ్జర్వ్ చేస్తే 4th ఆప్షన్ 7x² 9y² + 557z² ఉంది సో 4th వన్ ఆన్సర్ అవుతుందండి నెక్స్ట్ క్వశ్చన్ ఇఫ్ 3x² - 9k + 18x + 26 = 0 క్వాడ్రాటిక్ ఈక్వేషన్ ఇచ్చారండి వర్గ సమీకరణం ఇచ్చారు హస్ 2 ఈక్వల్ రూట్స్ ఇన్ మాగ్నిట్యూడ్ బట్ ఆపోజిట్ ఇన్ సైన్ సైన్ ఆపోజిట్ గా ఉండాలి రెండు కూడా ఈక్వల్ గా ఉండాలని చెప్తున్నాడండి జనరల్ గా అయితే ఆల్ఫా కామా బీటా అనేవి రెండు రూట్స్ రెండు మూలాలుగా అనుకుంటాం ఇక్కడ ఏమంటున్నాడు ఆల్ఫా కామా మైనస్ ఆల్ఫా ఉందని చెప్తున్నాడండి ఆల్ఫా కామా మైనస్ ఆల్ఫా రెండు కూడా సేమ్ ఉన్నాయి కాకపోతే నెగటివ్ సైన్స్ తో ఉన్నాయని చెప్తున్నాడు సో ఆల్ఫా కామా మైనస్ ఆల్ఫా తీసుకుంటే క్లియర్ గా అబ్జర్వ్ చేస్తే మనకు k వాల్యూ కావాలి k వాల్యూ కావాలనుకుంటే సమ్ ఆఫ్ ది రూట్స్ మూలాల మొత్తం ఏమవుతుందండి ఆల్ఫా మైనస్ ఆల్ఫా ఇస్ ఈక్వల్ టు మైనస్ b / a మైనస్ b / a అండి సో అప్పుడు ఆల్ఫా మైనస్ ఆల్ఫా అంటే 0 అవుతుంది మైనస్ b / a ఇస్ ఈక్వల్ టు 0 అవుతుంది మైనస్ b / a ఇస్ ఈక్వల్ టు 0 అంటే b ఇస్ ఈక్వల్ టు ఏమొస్తుందండి 0 వస్తుంది b ఇస్ ఈక్వల్ టు 0 అవుతుంది ఇక్కడ b ప్లేస్ లో ఏముందండి జనరల్ గా క్వాడ్రాటిక్ ఈక్వేషన్ వర్గ సమీకరణం ఎలా ఉంటుంది ax² + bx + c ఇస్ ఈక్వల్ టు 0 ఫార్మేషన్ లో ఉంటుంది కదా ఇక్కడ x కోఎఫిషియంట్ b ఇక్కడ ఏముందండి మైనస్ 9k ప్లస్ 18 ఇస్ ఈక్వల్ టు ఏంటి 0 కదా మైనస్ 9k ప్లస్ 18 ఇస్ ఈక్వల్ టు 0 అంటే 9k ఇస్ ఈక్వల్ టు ఏమవుతుందండి 8 సారీ మైనస్ మైనస్ హాఫ్ అండి మైనస్ హాఫ్ 9k ప్లస్ 18 ఇస్ ఈక్వల్ 0 అంటే 9k ప్లస్ 18 ఇస్ ఈక్వల్ టు 0 అవుతుంది k ఇస్ ఈక్వల్ టు ఎంత వస్తుందండి మైనస్ 2 అవుతుంది k ఇస్ ఈక్వల్ మైనస్ 2 9k ప్లస్ 18 ఇస్ ఈక్వల్ 0 9k ఇస్ ఈక్వల్ మైనస్ 18 k ఇస్ ఈక్వల్ టు మైనస్ 2 అవుతుంది ఆన్సర్ వచ్చేసి మైనస్ 2 రైట్ నెక్స్ట్ క్వశ్చన్ ఏ డిజానెస్ట్ డీలర్ డిఫ్రాడ్స్ టు ది ఎక్స్టెన్స్ ఆఫ్ x పర్సెంట్ ఇన్ బయింగ్ యాజ్ వెల్ యాజ్ సెల్లింగ్ ఒక మోసపూరిత వ్యాపారి అనేవాడు అమ్మేటప్పుడు మరియు కొనుగోలు చేసేటప్పుడు రెండు సార్లు కూడా మోసం చేస్తున్నాడండి x పర్సెంట్ మోసం చేస్తే అతనికి వచ్చే మొత్తం గెయిన్ పర్సంటేజ్ లాభ శాతం ఎంత కనుక్కోవాలి సో అకార్డింగ్ టు ఆప్షన్స్ ఆప్షన్స్ ని అబ్జర్వ్ చేస్తే ఆన్సర్ వచ్చేసి x ప్లస్ y ప్లస్ xy / 100 తీసుకుంటే x ప్లస్ x ప్లస్ x ఇంటూ x / 100 2x ప్లస్ x² / 100 అనేది వస్తుందండి అకార్డింగ్ టు ఆప్షన్స్ కానీ ఎగ్జాక్ట్లీ లాజికల్ గా చూస్తే ఇది కూడా కరెక్ట్ ఆన్సర్ కాదండి ఫర్ ఎగ్జాంపుల్ 10% మోసం చేస్తున్నాడు అనుకుందాం అతను పర్చేజ్ చేసేటప్పుడు
హండ్రెడ్ గ్రామ్స్కి బదులుగా 110 grams తీసుకుంటున్నాడు. 110 grams తీసుకుంటున్నాడు అంటే ఇక్కడ అతనికి 10 grams ప్రాఫిట్ వచ్చింది. సెల్ చేసేటప్పుడు ఏం చేస్తున్నాడు, 10% లాస్కి సెల్ చేస్తున్నాడు, అంటే 10% తక్కువ యూజ్ చేస్తున్నాడు వెయిట్, అంటే 90 grams ఇస్తున్నాడు. 100 grams కాస్ట్ మన దగ్గర తీసుకుంటూ మనకి ఇవ్వడం మాత్రం 90 gramsే ఇస్తున్నాడండి. అంటే పర్చేజ్ చేసేటప్పుడు 10 grams ప్రాఫిట్ పొందాడు, సెల్ చేసేటప్పుడు 10 grams ప్రాఫిట్ పొందాడు, అంటే మొత్తం 20 grams ప్రాఫిట్ వచ్చింది అతనికి. ఈ 20 grams ప్రాఫిట్ కానీ మనకిచ్చేది ఎంత అంటే, అతను సెల్ చేసేది ఎంత, ఓన్లీ 90 gramsే. 90 grams సెల్ చేస్తే అతనికి 20 grams ప్రాఫిట్ వచ్చిందండి. ప్రాఫిట్ పర్సంటేజ్ ఎంత అవుతుందండి, 20/90 × 100, 2/9 అంటే 22/9% అవుతుందండి. ఒరిజినల్గా యాక్చువల్గా లాజికల్గా ఆలోచిస్తే రావాల్సిన ప్రాఫిట్ పర్సంటేజ్ ఎంత, 22/9% అండి. సో చేయాల్సిన ప్రొసీజర్ ఇదండి యాక్చువల్గా అయితే. సో మోస్ట్ ఆఫ్ ది ఎగ్జామ్స్లలో ఇలానే ఇస్తున్నారు కాబట్టి 2 మెథడ్స్ గుర్తుంచుకోండి. ఎగ్జామ్లో ఇచ్చిన ఆప్షన్స్ని బట్టి మీరు ఆన్సర్ చేయండి. ఇన్ కేస్ మీకు 2 ఆప్షన్స్ ఉన్నాయనుకోండి, 2 ఉన్నాయనుకోండి, గో విత్ దిస్ వన్ అండి. సో దీన్ని ఆన్సర్గా సెలెక్ట్ చేసుకోండి.